오늘 들려드릴 이야기는 처용설화 바다의 아들과 역신입니다. 잊혀진 이야기가 새로운 눈으로 펼쳐집니다. 오늘 이야기는 여기까지입니다. 지명과 문헌이 만나는 순간 역사는 새로운 얼굴을 보여줍니다. 다음 이야기에서 다시 만나요. 동해 깊은 곳, 용왕이 다스리던 물결 아래에서 그의 아들이 바다의 순결을 품고 태어났다. 인간 세상에 대한 호기심에 사로잡힌 그는 비늘을 벗고 울산 개운포 근처 망해사 옆에 안에 몸을 내렸다. 물 위를 떠돌던 왕자는 이제 땅 위에서는 청년이 되려는 운명을 맞이한다. 바다를 떠난 그는 곧 경주로 발길을 옮겨 헌강왕 아래 관직을 얻었다. 고운 옷차림과 밝은 눈빛으로 왕실을 밝히던 그는 망해사에서 전해진 옛 노래를 기억하며 처용이라는 이름을 얻었다. 그리하여 바다의 아들은 인간 세계에 뿌리를 내렸다. 어느 달빛이 흐리던 밤, 처용의 아내가 잠든 사이 역신이 그림자처럼 몰래 들어왔다. 차가운 숨결과 함께 아내를 강탈하려는 그 모습에 처용은 분노와 두려움에 휩싸였다. 그러나 그는 침착하게 악령을 마주하며 그 어두운 기운을 눈앞에 드러냈다. 처용은 몸을 가볍게 흔들며 고운 음류를 울렸다. 그의 노래와 춤은 바람처럼 퍼져 역신의 몸을 흔들었고 악령은 그 소리에 물러가며 뒤로 물거품을 남겼다. 마을 사람들은 그 광경을 보고 처용가가 악을 물리치는 힘을 가졌음을 깨달았다. 역신이 사라진 뒤 처용가가 마을에 전해졌다. 사람들은 그 노래를 부르며 부적을 만들고 망해사에 작은 제단을 세워 매일 찬양했다. 세월이 흐르고 삼국유사에 기록될 때까지 처용의 춤과 노래는 악을 물리치는 신성한 전통으로 살아남았다. 동해 용왕의 아들, 바다 깊은 곳에서 물빛을 머금은 눈을 뜨고 인간 세상에 발을 디뎠다. 물결이 휘감은 몸은 곧 푸른 비늘을 벗고 바람에 실린 노래와 함께 처용이라 불리우는 아이가 되었다. 그 순간 바다와 땅이 하나로 이어지는 기운이 그의 피에 흐른다. 그는 개운포 해안가를 지나며 파도에 새겨진 고대의 문양을 보았다. 바다의 순결을 품은 그는 곧 신라 헌강왕의 궁궐로 향한다. 처용은 경주 남산 아래 작은 마을에 내려와 물가에서 잡은 물고기와 달빛을 제물로 삼아 첫 제사를 올렸다. 그 자리엔 곧 처용가라 불리는 무당 집단이 모여들었고 그들의 노래는 물결을 타고 멀리 울려 퍼졌다. 망해사 옛사리탑 그림자 아래 그는 신라의 풍류와 어우러져 새로운 전통을 일구었다. 그때 바다 깊은 곳에서 검은 연기가 피어올라 역신이 나타났다. 역신은 처용의 아내인 순정 여인을 노리며 차가운 물결에 그녀를 휘감았다. 역신의 눈빛은 불길했지만 그가 남긴 검은 물방울은 마을 사람들의 가슴을 얼게 만들었다. 처용은 그 소식을 듣고 급히 망해사로 달려갔다. 망해사 절벽 위, 처용은 노래와 춤을 섞은 무예를 펼쳤다. 그의 몸짓은 파도처럼 유연하고 입술에서 흘러나온 가락은 물의 정령을 깨웠다. 역신은 그 소리에 흔들려 물속으로 퇴각했고 처용이 만든 부적이 바람에 날리며 마을을 보호했다. 사람들은 그날 밤 별빛 아래서 처용의 승리를 외쳤다. 역신이 사라진 뒤 처용가는 망해사와 개운포 일대에 전승을 남겼다. 매년 나래를 지내며 부적을 뿌리고 아이들은 처용의 춤을 배우며 물의 힘을 체험한다. 그렇게 처용의 이야기는 세대를 넘어 바다와 땅을 잇는 다리로 남아 오늘도 파도 소리와 함께 울려 퍼진다.
동해 물결 사이에서 용왕의 아들이 인간 몸을 입었다. 비늘 대신 옷을 두르고 파도에 씻긴 노래를 가슴에 품은 그는 해안가를 따라 서서히 경주 궁궐로 발걸음을 옮긴다. 바다의 숨결이 왕궁에 스며들며 새로운 운명이 시작된다. 헌강왕이 바다에서 내려온 청년을 맞이하자 그에게 처용이라 이름을 붙였다. 처용은 왕의 궁궐에서 무예와 선율을 배우며 바다의 파도처럼 자유롭고 강인한 몸을 다졌다. 왕과 백성은 그의 존재에 신비로운 기대를 품었다. 어느 날 역신이 밤의 그림자처럼 몰려와 처용의 아내를 노리었다. 그 끔찍한 소용돌이는 망해사의 바위 틈에 숨겨진 어둠을 깨우고 처용은 절박한 외침 속에 사랑을 지키려 몸을 던진다. 역신의 눈빛은 차가운 바다와 같았다. 처용은 검을 내려놓고 노래와 춤을 일으켰다. 그의 발놀림은 파도 위의 물결처럼 리듬을 타고 몸짓마다 부는 바람은 역신을 휘감았다. 역신은 그 선율에 휘청이며 뒤로 물러났고 처용과의 무용은 승리의 찬가가 되었다. 승리 후 처용은 개운포 옆에서 나래를 올렸다. 부적을 새겨 바다와 땅을 연결하고 이야기는 입에서 입으로 전해졌다. 오늘도 망해사의 바람은 처용과의 노래를 실어 전해지며 그 용맹은 세대를 넘어 빛난다. 동해 깊은 물속 용왕의 아들은 파도에 실려 하늘을 향해 울부짖었다. 어느 날 신라 헌강왕이 바다를 바라보니 파도가 가라앉으며 은빛 비늘을 흘렸다. 인간의 몸을 얻은 그는 바다의 숨결을 품고 육지에 조심스레 발을 내디뎠다. 처용은 경주 성벽 아래 고운 물소리와 함께 걸었다. 시장의 활기, 사찰 종소리, 그리고 왕궁의 그림자 속에서 그는 바다의 노래를 입에 담았다. 사람들은 그의 눈빛에 바다의 깊이를 보았고 처용은 그곳을 새로운 고향으로 삼았다. 어느 달빛 밤, 역신이 검은 그림자처럼 개운포 해변을 스쳐 지나갔다. 그의 소나기에 끌려 처용의 아내가 사라지자 마을은 공포에 휘청였다. 역신은 물결을 뒤흔들며 인간의 고통을 즐겼고 처용은 절망 속에 불꽃을 피우려 했다. 처용은 바다의 파도와 같은 리듬을 몸에 새기고 노래와 춤을 일으켰다. 그 소리는 망해사 절벽을 타고 울려 퍼졌고 역신은 그 울림에 몸을 뒤틀었다. 물결이 휘감듯 처용가가 역신을 휘감아 결국 그 악령은 바다 깊은 곳으로 물러났다. 역신이 사라진 뒤 처용은 망해사에 작은 제단을 세우고 부적을 새겼다. 그 부적엔 처용가의 가락과 춤 동작이 새겨져 세대마다 나래로 전해졌다. 오늘도 개운포 바람에 그 노래가 스며들면 사람들은 바다와 인간이 하나 된 힘을 느낀다. 동해 깊은 곳, 용왕의 아들이 물결을 가르며 인간 땅에 발을 디뎠다. 바다의 숨결을 품은 그는 이름 없는 청년이 되었고 곧 신라 헌강왕 궁에 들어가 처용이라 불렸다. 파도와 함께한 힘이 그의 눈빛에 남아 있었고 고운 목소리로 바다의 노래를 흥얼거리며 궁 안을 밝히는 존재가 되었다. 처용은 경주 석굴 앞을 지나며 사시사철 바다의 파도 소리를 흉내냈다. 궁중연회에서 그는 달빛 아래 춤을 추며 처용가를 읊조렸다. 그 노래는 물결을 닮은 선율로 귀를 사로잡아 왕과 신하들의 마음을 한결같이 흔들었다. 바다의 아들이 인간 세상에 남긴 첫 흔적이었다. 그때마다 달빛은 처용의 노래에 반사되어 바다의 은빛을 닮은 광채를 뿜어냈다.
어느 달빛이 흐린 밤, 역신이 몰래 경주 성벽을 넘어와 처용의 아내를 습격했다. 검은 그림자와 차가운 숨결이 궁 안을 뒤덮자 처용은 급히 무릎을 꿇고 노래를 시작했다. 그의 음률은 물결처럼 휘감으며 역신을 흔들었고 곧 그 어두운 형체가 뒤틀리기 시작했다. 그 순간 궁 안에 있던 신하들은 모두 숨을 죽이고 처용의 목소리를 듣는 듯 했다. 처용은 역신을 몰아내기 위해 처용가를 반복했다. 그 노래는 부적 같은 힘을 품어 역신의 몸을 물결에 휩쓸린 조개 껍질처럼 부서뜨렸다. 역신은 비명과 함께 바다 깊은 곳으로 물러났고 처용은 승리의 춤을 추며 하늘에 감사의 기도를 올렸다. 그리하여 사람들은 그날을 격신퇴치의 날이라 부르며 매년 처용가를 읊조렸다. 승리의 여운이 남은 뒤 처용은 망해사와 개운포, 울산, 해변에 부적을 새겼다. 바람에 실린 그의 노래는 파도와 함께 퍼져 멀리 떨어진 어촌에도 전해졌다. 그리하여 처용가와 부적은 세대를 넘어 전해졌고 바다의 아들 이야기는 오늘도 물결 위에 남는다. 이 전설은 오늘도 망해사에서 열리는 제례와 함께 살아 숨쉬며 바다의 신비를 전한다. 동해 용왕의 아들이 파도 위에서 빛을 잃고 바다의 비늘을 벗어 인간 세상에 몸을 뿌리게 된다. 물결이 사라진 자리엔 작은 조그마한 물고기 같은 아이가 서 있었고 그 아이는 곧 처용이라 불리게 된다. 이때 헌강왕이 바다를 바라보며 새왕을 기도하고 있었다. 처용은 경주로 향해 사찰과 시장을 누비며 물의 기억을 품은 채 사람들의 눈에 비친다. 개운포 물가에서 물고기와 대화하듯 물소리를 흉내내고 마을 어른들은 그의 신비한 힘을 눈여겨본다. 헌강왕은 처용을 궁에 들이며 바다의 신성을 왕실에 빌려준다. 그러던 어느 날 어두운 역신이 바다를 뒤덮은 물결 속에서 튀어나와 개운포 마을을 뒤흔든다. 역신은 처용의 아내인 순옥을 억누르며 마을 사람들을 공포에 몰아넣는다. 그 순간 바다의 숨결이 멈춘 듯한 고요가 온 마을을 휘감는다. 처용은 곧바로 처용가를 모아 노래와 춤을 시작한다. 그들의 발놀림은 파도와 같은 리듬을 타고 목소리는 바다의 파도 소리를 흉내내며 역신을 몰아낸다. 망해사 전당 앞에서 부는 바람에 부적이 휘날리며 역신은 점점 물러난다. 역신이 물러가자 처용가와 헌강왕은 그 자리를 성역으로 삼아 나래를 올린다. 망해사에 새겨진 부적은 마을을 지키는 방패가 되고 처용의 이야기는 세대를 넘어 전승된다. 이렇게 바다의 아들은 인간의 노래로 영원을 약속한다.